今日嚟到呢間玩得好放嘅 Fusion Cafe， 試咗幾樣得意嘢，即刻話你知有咩驚喜。首先係炸通菜配腐乳蛋黃醬，炸粉超薄脆，通菜依然爽口，加埋鹹香腐乳醬，邪惡得嚟好過癮。跟住係麻婆豆腐 Nachos， 脆口粟米片鋪滿麻婆豆腐，麻香野味，食到索索聲。蒜香蜆肉意粉絕對係性價比之選，蜆肉又多又肥美，蒜香牛油汁夠 creamy， 意粉掛汁力滿分。今晚 MVP 係威靈頓瓦烹配巴馬火腿，瓦烹嫩滑粉紅，外層酥皮鬆化到咔嚓一聲，真係外脆內軟啊！甜品 Chos 配流心朱古力即炸熱辣，外脆內軟，點上濃郁朱古力醬，真係天堂組合。最後飲杯無酒精 Sangria， 生果鮮甜，茶底清新，解膩一流。